도이치모터스 사건에 대한 영장은 한 번도 청구한 적 없다는 사실이 MBC 보도로 드러났습니다. 김건희 여사 무혐의 처리를 하면서 사실이 아닌 거짓말을 냈다. 이렇다면 대국민 사기극이고. MBC 보도가 맞습니까? 검찰 발표가 맞습니까? 이창수 증인. 제가 보고받기로는 피의자에 대한 압수수색 청구는 코바나 콘텐츠 관련 사건으로 알고 있습니다. 네. 자, 그러면 이창수 서울중앙지검장님, 도이치모터스 김건희 피의자에 대해서 그 사건에 대해서 압수수색 영장은 청구를 안 한 게 맞는 거죠? 그 형식적으로 보면 그 말씀이 맞고요. 네, 형식적이란 말 빼고 네. 청구 안 했잖아요. 그 부분 맞습니다. 네. 이 지검장은 그러나 설명 과정상 오해였을 뿐이라고 해명했습니다. 2020년부터 김 여사와 관련해서 코바나 컨텐츠와 도이치모터스를 함께 수사하며 압수수색 영장도 함께 청구하기도 했다며 모두 기각을 당했다고 했습니다. 10여 년이 지난 예전 사건 압수물을 확보하겠다고 하면 법원이 대권 후보 배우자 영장을 내주겠냐고 말하기도 했습니다.